구독하면 소원이 이루어져. 만지면 벌금 나오는 동물들이 있다는 거 알아? 생각보다 많아서 깜짝 놀랄걸? 예를 들어 코알라. 귀엽다고 막 만지면 벌금이 몇백만 원이래. 또 돌고래도 위험한데 괜히 손 뻗었다가는 벌금 폭탄 맞고 올 수도 있어. 그리고 해파리 중에 어떤 애들은 잡았다가는 환경 파괴로 간주돼서 벌금이 어마어마한 거 알지? 심지어 미국에서는 올빼미도 마음대로 만지면 큰일 나. 벌금뿐만 아니라 법정에 서야 할 수도 있대. 강아지 같은 동물만 만져야겠지. 세상엔 정말 신기한 법이 엄청 많아. 이런 걸 보면 자연은 진짜 소중히 보호해야 되는구나 싶기도 해. 그러니까 귀엽다고 아무거나 만지지 마, 알겠지?